పార్టీకి చెందిన పలువురు కీలక నేతలు హాజరయ్యారు. గాంధీ భవన్ ప్రాంగణంలో సేవాదల్ చైర్మన్ జితేందర్ ఆధ్వర్యంలో వేడుకలు జరిగాయి. జెండా వందనం కంటే ముందుగా మహేష్ కుమార్ గౌడ్ ఇతర నేతలతో కలిసి జాతీయ నాయకుల చిత్రపటాలకు పుష్పాంజలి ఘటించి నివాళులు అర్పించారు. అనంతరం ఆయన జాతీయ పతాకాన్ని ఎగురవేశారు. ఈ సందర్భంగా తెలంగాణ భవన్లో ప్రాణాలు అర్పించిన అమరవీరుల త్యాగాలను స్మరించుకున్నారు. టీపీసీసీ వర్కింగ్ ప్రెసిడెంట్లు అంజన్ కుమార్ యాదవ్, గీతారెడ్డి, ఎంపీ అనిల్ కుమార్ యాదవ్, విప్ బలుమూరి వెంకట్, ఎమ్మెల్యే నవీన్ యాదవ్తో పాటు పలు కార్పొరేషన్ల చైర్మన్లు, డీసీసీ అధ్యక్షులు ఈ వేడుకల్లో పాల్గొన్నారు. ముఖ్యంగా ఫాయిం కురేషి, శివసేన రెడ్డి, అన్వేష్ రెడ్డి, అమిత్, చరణ్ యాదవ్, అజ్మల్, కొత్వాల్, దీపక్ జాన్, వెంకటరమణ, డీసీసీ అధ్యక్షులు రోహిత్, ఫిరోజ్ ఖాన్ పాల్గొన్నారు. ఆవిర్భావ దినోత్సవ వేడుకలకు వచ్చేసిన పెద్దలందరికీ, సోదరిమణులకి, పాత్రికేయులకి మీ ద్వారా తెలంగాణ ప్రజలందరికీ తెలంగాణ ఆవిర్భావ దినోత్సవ శుభాకాంక్షలు. ఏళ్ల నిరీక్షణ తర్వాత, ఎంతో మంది త్యాగదనులు ప్రాణ త్యాగం తర్వాత యువకులు, నిరుద్యోగులు, విద్యార్థులు, కార్మికులు, కర్షకులు, సామాన్యులు, కుల సంఘాలు అందరూ కూడా ఏకకంఠంతో తెలంగాణ కావాలి కావాలి అని నినాదాలతో, ధర్నాలతో, ఉద్యమాలతో, ఇందులో చాలా మంది త్యాగదనులు ప్రాణాల అర్పితాలతో తెలంగాణ ఆవిర్భావమైంది. ప్రియతమ నాయకురాలు సోనియా గాంధీ గారు, ఆనాడు ప్రధానమంత్రిగా ఉన్నటువంటి మన్మోహన్ సింగ్ గారు తెలంగాణ ప్రజల ఆకాంక్షల్ని, తెలంగాణ ప్రజల మధ్యలో ఉన్నటువంటి కోరికను అర్థం చేసుకొని 2014లో నూతన తెలంగాణ ఆవిర్భావానికి శ్రీకారం చుట్టారు. మిత్రులారా, సోనియా గాంధీ గారు దృఢ సంకల్పంతో నిర్ణయం తీసుకోకుండా ఉండుంటే ఈ రోజు వరకు కూడా ఈ కళ సాకారమయ్యే అవకాశమే లేదు. ఆనాడు యూపీ పక్షాల్ని అందరినీ మెప్పించి ప్రధాని మన్మోహన్ సింగ్ గారి యొక్క చేతుల మీదుగా తెలంగాణ ఆవిర్భావానికి శ్రీకారం చుట్టారు. ఎన్నో ఆశలు, ఎన్నో ఆకాంక్షలు, ఎన్నో కోరికలు, ఎన్నో కళలు సాకారం తెలంగాణ ఆవిర్భావం. 2014లో తెలంగాణ ఇచ్చినప్పటికి కూడా ప్రజలు మనకు అధికారం ఇవ్వలేదు. 10 ఏళ్లు ఇచ్చిన కొత్త తెలంగాణని కాపాడు. తెలంగాణ ఆవిర్భావ దినోత్సవ వేడుకల సందర్భంగా ముఖ్యమంత్రి రేవంత్ రెడ్డి రైతన్నలకు, రాష్ట్ర ప్రజలకు కీలక సందేశం ఇచ్చారు. సికింద్రాబాద్ పరేడ్ గ్రౌండ్స్లో జరిగిన కార్యక్రమంలో ఆయన ప్రసంగించారు. తెలంగాణ రైతులు కేవలం కొన్ని